สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิกะสิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยฮานอยเนาะพี่น้องเนาะ ของงวดวันที่ 8 เนาะ กะมาเบิ่งนำกันเลยเนาะพี่น้องเนาะ สำหรับฮานอยเฮาเนาะ นี่เนาะ โอ้ย ให้เด่น 8 9 0 มันมัวเพราะหยัง เพราะว่าด้านหลังบ่าวภูมิไปเขียนตัวเลขใส่เนาะ มันก็เลยมัวพี่น้อง กะมาเบิ่งผลมันออกนำกันเนาะ สำหรับหน่วยพิเศษเนาะ นี่ 775 ข้างล่าง 41 ก็บ่มีเนาะ มาเบิ่งหน่วยปกติบาดนี้ 102 กับ 28 อ้าว มาจนได้เนาะพี่น้องเนาะ ก็เข้าที่ตัวกลับเด้อพี่น้องเด้อ 8228 เนาะ นี่ก็เข้าเนาะ แล้วก็ 02 เนาะ นี่ ถือว่าปังเนาะพี่น้องเนาะ แตกบนแตกล่างเลยเนาะ สำหรับหน่วยปกติเฮาเนาะ บาดนี้ไปเบิ่ง VIP เนาะ 384 อ้าว 8 มาเด้อพี่น้องเด้อ แต่ว่าบ่มี 84 เนาะ ฮอดแต่ 83 เนาะพี่น้องเนาะ ขึ้นบ่ฮอด 84 ก็เป็นน่าเสียดายเนาะพี่น้องเนาะ ข้างล่างก็ออก 33 ก็ถือว่าเสียดายเนาะพี่น้องเนาะ สำหรับฮานอยเฮา เข้าแต่หน่วยปกติเนาะพี่น้องเนาะ ทั้งบนทั้งล่างเลยเนาะพี่น้องเนาะ อ้าว ก็ไปกันต่อเลยเนาะ สำหรับงวดวันที่ 9 เด้อพี่น้องเด้อ บัดนี้ก็ไปตามกันต่อเลยเนาะ ไผปังบ่าวภูมิก็ดีใจนำเด้อพี่น้องเด้อ สำหรับแนวทางฮานอยเนาะ ไผปังก็ดีใจนำเนาะพี่น้อง เบิ่งนำกันเนาะ บัดนี้งวดวันที่ 9 เนาะ บ่าวภูมิเอาเสื้อกระดาษมาเนาะ ในกระดาษก็บ่ได้ซื้อดอกพี่น้องเอ้ย นี่เขาเจ้าเอามาให้เนาะ บ่มีเงินซื้อกระดาษเนาะ สมุดสิเอามาเขียนกันเนาะพี่น้อง นี่ นี่ก็เขาเจ้าเอามาให้เนาะ สมุดเก่าของลูกเขาเจ้าเนาะ ที่นักเรียนเนาะพี่น้อง ก็มาตามกันต่อเลยพี่น้อง ของงวดวันที่ 9 เนาะ 9 พฤษภา 68 ถ้าสิเอากระดาษ A4 มา มันก็เอามาได้อยู่พี่น้อง แต่ว่ามันใหญ่ มันบ่มีกระเป๋าใส่เนาะ มันพายมันก็ยากแน่เนาะพี่น้องเนาะ เวลาเฮามาทำงาน ก็เลยต้องหาสมุดเล่มน้อยๆ แต่พี่น้องมา เพราะว่าหยัง บ่อยากให้ขาดตอนเนาะ ก็เลยอยากลงแนวทางให้พี่น้องคู่มื้อนั่นแหละเนาะพี่น้องเนาะ บ่าวภูมิก็บ่ได้มีรายได้ดอกเนาะ แต่ว่าบ่าวภูมิก็อยากลงแนวทางให้พี่น้องนั่นแหละเนาะพี่น้อง เดี๋ยวบ่เห็นบ่าวภูมิลง เดี๋ยวพี่น้องสิว่าบ่าวภูมิหายไปไสอีกเนาะพี่น้องเนาะ บ่าวภูมิก็บ่ได้หายไปไสดอกพี่น้องนี่ บางเทื่อมันก็บ่มีกระดาษเนาะ บ่าวภูมิก็บ่ได้ลงแนวทางให้ บ่ได้เอากระดาษมานะพี่น้อง เพราะว่าช่วงนี้เฮ็ดงานเนาะ บ่ค่อยมีเวลาพักปานใดเนาะพี่น้องเนาะ อ่ะ ก็มาเบิ่งเด่นนำกันเนาะพี่น้องเนาะ สำหรับเด่นงวดวันที่ 9 เนาะ บ่าวภูมิสิเด่นตัวใดเนาะ ก็สามหน่วยคือเก่าเนาะพี่น้องเนาะ เพราะว่าหยัง บ่าวภูมิก็เอาหน่วยปกติมาเฮ็ดเนาะพี่น้อง อ่ะ มาเบิ่งตัวเด่นนำกันเนาะ สำหรับเด่นมื้ออื่นเนาะพี่น้องเนาะ เด่นก็ 2 3 เด่น 2 3 4 เนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะ ให้เด่นไปที่ 3 กับ 4 2 ก็คือตัวรองเด้อพี่น้องเด้อ นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเท่านั้นเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเนาะ อ่ะ ก็มาจับคู่นำกันเนาะพี่น้องเนาะ บัดนี้ เดี๋ยวบ่าวภูมิขออนุญาตเขียนให้มันงามๆ ก่อนเนาะพี่น้อง ตัวเลขก็มีเข้ามีหลุดเด้อพี่น้องเด้อ ก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ แต่ว่าชื่นชอบแนวทางบ่าวภูมิก็ฝากกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ แล้วก็ช่องบ่าวภูมิ Official เนาะ 45 46 47 สำหรับชุดสามตัวเนาะพี่น้อง 5 6 7 เอานี่เด้อพี่น้องเด้อ นี่สำหรับแนวทางฮานอยเนาะ นี่ก็มีส่ำประมาณนี้เนาะพี่น้องเนาะ สำหรับเด่นเนาะ บ่าวภูมิก็ให้เด่น 3 กับ 4 เนาะ 2 คือตัวรองเด้อพี่น้องเด้อ นี่ อันนี้คือชุดสามตัวเนาะ 5 6 7 แล้วก็ 2 4 3 เนาะ อย่าลืมไปตัดเล่นเอาเด้อพี่น้องเด้อ นี่ 2 3 2 4 เพราะว่าหยัง บ่าวภูมิบ่ได้จับให้เนาะ บ่าวภูมิย้านมันหลายพี่น้อง แล้วก็ 5 6 5 7 นี่เนาะ เดี๋ยวบ่าวภูมิสิลองจับให้เบิ่งเนาะ สำหรับชุดเด่นเนาะพี่น้องเนาะ บ่าวภูมิสิลองจับให้เบิ่งเด้อพี่น้องเด้อ แต่ว่าชุดวินก็ได้เนาะ ชุดวินสามหน่วย ก็สิมีอยู่เนาะ 23 24 34 56 57 แล้วก็ 67 เนาะพี่น้องเนาะ นี่บ่าวภูมิมาจับให้เนาะพี่น้อง สำหรับชุดวินมันเนาะนี่ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ นี่ฮะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับหวยฮานอยมื้อนี้ก็ถือว่าปังเนาะ แตกบนแตกล่างเลยเนาะ สำหรับหน่วยปกติเนาะ สำหรับนี่ก็เน้นให้ บ่าวภูมิก็มักแค่หน่วยปกติเด้อพี่น้องเด้อ เน้นปกติเนาะ ลางเทื่อหน่วยพิเศษก็มาได้เนาะ แต่ว่าบ่าวภูมิมักเฉพาะปกติเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้อง สบายดีครับ